ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនារៀងរៀងខ្លួនកំពៀតមានគ្នាទៀតណាកំពៀតមានគ្នាប្រតិទិនឲ្យមេត្តាដោយការរាប់អាននិងដោយករុណាអនុគ្រោះអនុតសោឲ្យបានច្រើនអាចធ្វើជាទីពឹងឲ្យដល់អ្នកដទៃដើម្បីអ្នកដទៃនឹងបានពឹងពាក់ទៅអ្នកអាស្រ័យហើយបាននៅសេចក្តីសុខវាជាការសំខាន់ធ្វើឲ្យយើងរីករាយក្នុងកិច្ចការងារដែលយើងអាចបានជាទីពឹងដល់អ្នកដទៃព្រះបិតាជាតំបូលផ្ទះដែលជាទីពឹងអ្នកនៅក្នុងផ្ទះហ្នឹងការពារកម្ដៅថ្ងៃភ្លៀងអីជាដើមចឹងទៅឬក៏ដូចជាដើមឈើទ្រាំនៅកណ្ដាលថ្ងៃតែដើម្បីបានជាម្លប់ដល់មនុស្សសត្វយ៉ាងណាដូចជាមេដាដីតាត្រាំនឿយហត់ក្នុងកិច្ចការងារលំបាកសពគ្រប់ទាំងអស់ដើម្បីជាព្រះមរិហាបានជាម្លប់ជាជំរក់នៃកូនប្រុសស្រីសេចក្តីនេះក៏លះសន្ធឹងទូទៅដល់មនុស្សយើងដើម្បីបានជាទីពឹងដល់អ្នកដទៃក៏មានសេចក្តីអត់ធន់ត្រាំលំបាកត្រាំនឿយហត់ក្នុងកិច្ចការងារផ្សេងផ្សេងយ៉ាងណាសេចក្តីនេះក៏អាចសបញ្ជាក់ឲ្យឃើញដល់ព្រះធម៌ដែលយើងបានសមាទានហើយបានអធិដ្ឋានឲ្យតាំងមាំនៅក្នុងចិត្តសន្តានហើយរមែងបានជាមលុបដល់តិចសុខសាន្តនៃចិត្តសន្តានរបស់យើងនឹងតែម្ដងព្រោះណាហើយខ្លួនយើងនឹងក៏បានជាមលុបសម្រាប់ខ្លួនយើងជាសំខាន់តទៅមុខយើងនឹងបានជាដើមឈើមួយដើមសម្រាប់ជាមលុបឲ្យខ្លួនយើងនឹងជាសំខាន់ហើយក៏អាចដើម្បីបានជាមលុបដល់អ្នកដទៃផងដែរកាលណាបើយើងមានការងារល្អមានគុណធម៌ក្នុងចិត្តសន្តានព្រោះណាសំខាន់ណាស់ទាំងកត្តាគុណម្ចាស់ដែលបានចូលកាន់ភ្នូពុជាបពិចិត្តនឹងក៏បានអធិដ្ឋានដើម្បីឲ្យមានព្រះធម៌ព្រះវិន័យប្រព្រឹត្តជាប់ជានិច្ចរាល់ថ្ងៃអ្នកញោមសីប្រុសទាំងអស់ក៏ខំប្រឹងណាស់ដើម្បីឲ្យមានធម៌បដិស្ថានក្នុងខ្លួនមានធម៌នៅក្នុងខ្លួនក្រៃលែងជាងអ្វីៗទាំងអស់ហ្នឹងទោះជាថាទេវតាប្រអិនប្រព្រំមេណាចេះមកស្ថិតក្នុងខ្លួនមនុស្សយើងក៏មិនដូចជាគុណធម៌ដែរបានគេថាមិនដូចពីព្រោះទេវតាអិនព្រំនោះនោះទោះជាមកស្ថិតក្នុងខ្លួនយើងយ៉ាងណាក៏មិនអាចដើម្បីកំចាត់បងសត្រូវក្នុងចិត្តសន្តានលោភៈទោសៈមោហៈមច្ឆរិយៈក្តីកំណាញ់ឥសាការចំណែនការខឹងការក្រោធគំនុំគុំគួនស្អប់កាត់នៅគំនុំចងកំហឹងអីក្នុងចិត្តសន្តានឲ្យវាស្ងប់រងាប់ទៅដើម្បីឲ្យចិត្តរបស់យើងនឹងឯងបានសុខបានស្ងប់បានត្រជាក់ឬក៏ដូចថាបានជានៅរោគណាអំពីចិត្តសន្តានអត់មានរិទ្ធមានអានុភាពឯណាអាចកំចាត់បងបានទេទេវតាប្រអិនប្រទ្រំណាក៏ដោយហ្នឹងហើយយើងគិតមើលនោះយើងប្រសិនមានទេវតាប្រអិនប្រទ្រំមកស្ថិតហ្នឹងជាផ្អើលភ្លុកទឹកភ្លុកដីអីយ៉ាងណាហ្នឹងនិយាយពីមែនទេណាមែនយើងទីប្រហែលប្រហែលអីនោះទេនិយាយពីមែនទេណាផ្អើលទៅក្រឹកក្រែងម្លេះមកសុំទឹកមុនដើម្បីជាបារោគចេះចុះអីពេញភូមិពេញស្រុកណានៃឥឡូវហ្នឹងប៉ុន្តែទោះជាមានអញ្ចឹងក៏ដោយវាមិនដូចជាគុណធម៌ដែលស្ថិតក្នុងចិត្តរបស់យើងរាល់ថ្ងៃតិចលែងគ្រប់គ្នានេះគុណធម៌ហ្នឹងវាអាចកំចាត់បងនៅសភាវៈអាក្រក់ក្នុងខ្លួនរបស់យើងអីប្រកាសណាគុណម្ចាស់ក៏ឃើញច្បាស់ហើយតើដែលធ្វើឲ្យយើងឈប់ធ្វើបាបគ្រប់គ្នាគ្រប់ព្រះអង្គគ្រប់គ្នារាល់ថ្ងៃនេះមានទេវតាប្រអិនប្រព្រំណាគឺអាវាទរបស់ព្រះសម្មាសម្ពុទ្ធដែលយើងស្ដាប់យើងសិក្សាទៅចេះជ្រាបចូលទៅចូលទៅចូលទៅធ្វើឲ្យយើងទៅជាមនុស្សឈប់ធ្វើបាបបានតើមានគុណតម្លៃក្នុងជីវិតយើងប៉ុណ្ណាទៅទេដែលរាល់ថ្ងៃហ្នឹងយើងមិនហ៊ានសម្លាប់ទាំងមុខនៅផងនោះណាយើងអត់ហ៊ានសម្លាប់សត្វណា
ได้สายได้เก่าตื้อจิตกุ้นดอมาลังน้องจิตวัดเยอะนั่งน่ะน่ะเยอะอาจเห็นสำหรับสัตว์เพื่อเยอะรู้ปีบาปนั่งมวยอะไอ้มันตรัมแต่ปนันเต้ตรัมแต่เลิกแต่เตะหอบปนังยังเชียร์พะเยอะมันเปิดบาปนั่งไว้คลาน่ะสำคัญนะแต่เพื่อเยอะรู้ปีบาปเนี่ยกับบาปเยอะนั่งจิตเตะสัตว์รบบบาปบาปเอาเยิ้งเตยสำลับซับเกิดเตยบาปนั่งเอาเยิ้งเตยตกตระเจ้าระกำนั่งเกิดเตยเตยเพื่อบาปเพื่ออำเภอกำปีบริเวณเซิงเซิงเอาเนี่ยเตยดองเลยสิกระได้ตกลงบาปก็เช่นเตยอันนั้นมาอันที่เยิ้งเกิดเตยสะยังสถาบันเกิดเตยสะคือขยมบ่มระบบบาปน่ะให้อดดังทะลุเนี่ยนะแต่เป็นเลยยังเฟื่องจะเตี้ยสะระบังกี่เลยนั่งยังอัดดังครุ่นเลยอัดดังถ้ายังนั่งเมียนจะวายปีเลยยังเนาะจะวายคือกี่เลยนั่งยังอัดดังครุ่นเลยอัดดังยังดังจะไปครุ่นยังแบบเฟื่องครุ่นยังกุกไก่ครุ่นยังคลังครุ่นยังครอนป่าอันนั้นเวียนจังได้ด่าเด็ดนู่ยังมันบานดังปีจะวายเลยจัดระบังยังนั่งยังบานโจรมาศึกษาอบรมพนังบทศาสนานี่ได้บานยังศึกษาใจกลมเล็กใจกลมเล็กรูปคู่เนี่ยมันคู่ใจเจ็ดใจเจ็ดจะศึกใจกุศลใจอกุศลศึกษาอุยลมีสุขีบในเจ็ดเจ็บรอกระได้ใจกันปีสุขีบในเกล็ดได้ชีอากรรมตะกะใจสับใจกรุบได้บานยังดังอ๋อตามเปิดนองเจ็ดนั่งเดียนเกล็ดเป็นเรียนเรียกเกตุสัมโมหะนี่เจียบทำไมมุ้ยไหลไหลกันปีชัดนั่งดีที่อาการกะเรียนแต่โจรมาชนะใส่หนึ่งจังไอ้เวรมันเป็นที่สุเพียรละอ๋อเวรมันเป็นที่กุนเวรมันเป็นอำนาจพอที่สับสานไอ้เอาเยื่อบานกอบเอาเยื่อบานประสาทเมียนแต่ดีเนี้ยอับอ่อนเมียนแต่ชอบแต่ได้มาประกันปีเดียร์ชอบแต่ได้ตกตกน้องจัดสันดานโดยสารเกลี่ยนั่งเวรบานโจมาชนะใส่หนึ่งยังเยอะแต่ในขนมสกัดนั้นโดยเช่นคือกะนาตุนจะญาติโยมใส่ปราทังอ้อนั้นศึกษาพุทธศาสนาอยู่ទៅการตยลពីเรื่องชีวิตนั้นดังจังទៅការយល់នឹងឯងដែលធ្វើឲ្យយើងកាន់តែមានពលានុភាពអានុភាពកម្លាំងនឹងច្បាំងជាមួយកិលេសក្នុងខ្លួនឯងនឹងរឹងរឹតតែមានព្រៀតមានជោគជ័យឡើងទៀតហើយសบายចិត្តចង់ច្បាំងទៅជាមួយកិលេសខ្លួនឯងនឹងជាងចង់យកឈ្នះណានាជាខាងក្រៅណាទីប្រុសសំខាន់ឲ្យយើងឈ្នះកិលេសក្នុងខ្លួនវាអស់បញ្ហាអីជាខាងក្រៅហើយការស្អប់ការទាស់អីជាមួយនឹងណាក៏វាអត់មានណាទីប្រុសអាការទាស់ការស្អប់គំនុំគំគួតហ្នឹងវាមកអំពីខ្មាំងមួយគឺទោសៈព្យាបាទៈបដិខៈអាហ្នឹងវានៅខាងក្នុងឯណោះវាចង្អុលទៅដល់ស្អប់នេះស្អប់នោះនឹងតាមទឹកមាននេះមាននោះឯណាដែលត្រូវស្អប់ប៉ុន្តែមកអំពីបដិខៈសញ្ញាហ្នឹងបដិសម្គាល់ខាងក្នុងហ្នឹងវាសៅមកអញ្ចឹងវាចេះតែចង្អុលគេទៅពីទៅទៅប៉ុន្តែតាមទឹកខ្លួនវាហ្នឹងឯងវាត្រូវតែគួរឲ្យរង្គោះនោះយើងសូមបីជាទាសកម្មកតខាងក្រៅរូបកាយណាធ្វើជាអ្នកបម្រើទាសាទាសីច ਵਾਈ នេះនឹងឬក៏ជាអ្នកក្រសំស័តអីយ៉ាងណាទៅស្រ័យធ្វើចំការជនបទមិនជាអ្នកមានបានមិនជាថកែមិនជាច ਵਾਈ នេះអីក៏ដែរជាទាសកម្មករទាំងប៉ុន្តែត្រូវចែកគ្នារវាងរូបកាយហើយនឹងចិត្តអានេះជាគំនិតដែលយើងត្រូវតែទទួលយកអំពីព្រះធម៌ពុទ្ធសាសនាដើម្បីជាអាហារនៃគូក្បាលហានៃគំនិតយើងចេះគិតណាគឺយើងធ្វើជាទេសកម្មករហ្នឹងតែរូបកាយចឹងទៅព្រោះយើងត្រូវការបាយបរិភោគទទួលទានដើម្បីរស់ប៉ុន្តែតាមផ្លូវចិត្តរបស់យើងត្រូវតែមានអិសរិយភាព
ขนมกาผมเป็นสกเรย์หล่ออาจมีแต่น้ำมาเพื่อชีวิตกรุบกรอบเลยจับเราเยอะบานเนี่ยเลิกเล่นแต่เกล้านั่งจะมองแต่เกล้าขนมจัดนั่งดาวดาวตัวชีวิตเลยเยอะแต่เราหดมันจุดพวกเดท่าเยอะนั่งจะเตี๋ยสักกรรมก็เตี๋ยสาเตี๋ยใส่เนี่ยผมรักไอ้สับตรงตัวเชื่อเนี่ยท่องถักแกนะได้สมก็คืนไอ้ท่าชีวิตเลยเกล้านั่งจะได้เอาไอ้ใจท่ามันตอนปานเลี้ยกี่ไรกี่ไรนั่นเลยชีวิตวัยระบกอดหนึ่งหลบหนึ่งเนี่ยนั่งกระโดดจับไอ้นั่งเรียนชีวิตวัยเลยเจ็ดสันดาลนั่นคือโลภะทุสัมโมหะให้อายมันดังได้นะเสียงอายมันดังได้ชีวิตวัยนั่งชีวิตวัยนั่งกับดังแต่กอดทมเลยเกกรุบกรองเลยโจนใจเนี่ยในทรามอวานยังดังแต่กอดอายมันดังท่าเรียนชีวิตวัยไปเลยกอดคือกิเลสนองจัดสันดาลนั่นอายมันดังได้เบอร์มันบานศึกษาวิชีพนองพระพุทธศาสนาตัวนี้จีการอัดละอ้อนเด่นศึกษาบ่มบ่มอัดเยอะแล้วก็บ่อัดเทิงจีรูปจีเรียงไอ้ก็เทิงจะทุนไอ้ทมเฮยดาวตัวศึกษาเจตินเดตบานเทิงดาวสุกามอภิเษกาบุตรนั่งเดินเลยเท้าบ่มน้าจีรบ๊อกเป็นจีกาโลภะหรือกโตสะนั่งเป็นจีกาเลยเจ็ดเลยวิญญาณเลยชีวิตจะบางอย่างนั่งในโยชีวิตบางอย่างเชียบาลังเกยครุกรงเลยเยิ้มโดยตำหาเอ๋ยเมื่อเช่นนั่งสัตว์เชียเป็นเชียกาสำคัญสำคัญนั่นเยิ้มนั่งตมร้าสบายนั่งเองเอ๋ยแต่โหดนั่งแล้วปั้นตัวเดียวนี่แหละอัดดังนึกไม่ยึดอัดดังนั่งก็จิตตัวสัตว์เรือบางอย่างนั่งอัดดังนั่งคืออาวิชีอันนั้นជាកិលេសៈសៃសៈក្បាលរបស់កិលេសឬថាជាមេតបរបស់សត្រូវជាខ្មាំងទាំងយើងអាចដើម្បីប្រឆាំងជាមួយលោភៈខ្លះទោសៈខ្លះសេចក្តីកំណាញ់ខ្លះអ៊ីសាខ្លះការស្អប់ការស្រឡាញ់អីផ្សេងៗខ្លះប៉ុន្តែអត់ចេះអស់ទេកងតបរបស់ខ្មាំងនឹងមកពីអវិជ្ជានេះទាំងវាជាអ្នកបង្កើតឡើងនៅខ្មាំងគ្រប់ប្រភេទទាំងអស់សត្រូវក្នុងចិត្តរបស់យើងវាចេញពីអវិជ្ជាអវិជ្ជានឹងគឺមេដូចមេដូចសាអញ្ចឹងទេដោយយើងលឺរឿងនិទានពីដើមមេតបចេះមុនអាគមអ៊ំអាមបូតស្លឹកឈើបូតស្មៅបាញ់កកតងតបអញ្ចឹងណាតបខ្មោចតបអីក៏តែមានដែរហើយយើងឆ្លាប់កងតបនោះអស់10កើត20ឆ្លាប់20កើត100ឥឡូវហ្នឹងដូចគេចេះមុនអាគមនេះចេះជប់តបហ្នឹងយើងលឺរឿងនិទានណាយ៉ាងណាមិញកិលេសហ្នឹងរបៀបដូចគ្នាទៀតរបៀបដូចគ្នាអានេះមែនតែនទោះជាយើងខំកំចាត់បងនៅកិលេសជាប្រកដីធ្វើទៀនកំចាត់បងមច្ឆរិយៈលោភៈរសាសិលកំចាត់បងទោសៈทำอบรมจัดจัดบังเทลัยในนี้ดาวตะวันนั้นอาวิชีอาวิชีคือได้มันตอนพระดำสัจจะโถนะอัดดังฐานิตุปสัจสมุติยะสัจเนรุตสัจเนรุสัจตรุยังอัดบานจำรานปัญญาเราหดอัดบานทำไรชอบตาปัตตเมฆอิจฉาเหมือนอาวิชีนั่นเลยจะเป็นการเทลัยเอาครุบครองเลยชีวิตบางอย่างเราหดเต็มกรรมฐานยังจะแต่ปรังตุกตัวก็เกลัยได้น้อมเอายังเตยสำลับเกยเตยลุยเกยเตยกุปรตปังเจวิริไอสับรุกยังจะแต่ตุกตัวเราเสร็จมันตอนโจ้ตัวสำลับเมย์คลาวบ้านกับเป็ดเม็ดแต่ยังตุกตัวจะมีโกนใจนั่นตุกตัวจะปรังไพรในเต็นนะเต็นปรังไพรต่อสู้รถต่างหามจงกระไรกับมาเตลนะโคจรวนเตลนั่งนอนเต็นอัดบ้านนี่อัดไปให้บ้านนี่แต่ปรังรอดไงตุกตัวรอดไงเราปรึกแล้วต้องเตรียมตอบนะไปเฟอร์เต็นนะไปเมียนตัวแมนบันไดมาโจ้บอลไอเมียนตัวแมนไปจีรานตีนเป็นมาไอ้จังเตรียมตกจังไอ้เตรียมเสลดใบกาเปียอันนั้นคือมันไม่ตกตัวชิมุยนั่งอาบิเชียได้ชิมเมตอบคลังเลยนะอันนั้นคือตอบแล้วเอาได้อาบิเชียจุกในเม็ดปังกาเมาต้องเติมตกตัวอะไรนะได้นะอันนั้นสำลับงับอ้อยอันนั้นงับกาดงับกาดแต่ยังกันแต่บ่ไปให้ชิมุยเด้อโคตรเคลื่อนแต่ถ้าโคตรเคลื่อนนั่นคือโคตรสกเรย์ล้อแต่โคตรสกเรย์ล้ออัดบานเฟอร์เตียนโคตรเซลให้เป็นเช่นเพียบกระตามเปียสุดใดตามอากาศเกเรยาสับสายเรื่องมันล้อแต่แต่เลยนั่นอันนั้นจะให้อัดบานได้ตอบประบาดอาวิเชียนั่นเวไปช่วยบกแต่ละหดยังยังต่อสู้แต่ละหดแต่ไอ้ฉันซ้อมกำลังบ้นสังสมกำลังบารมีดำไปเมียนออกคาเฟ่ไปเรียกต่อเติมสำรับอาวิเชียนั่นเองแต่นั้นเติมอ้ออัดเมียนนะต้นการเลยกินเละอุปกิเละกองตับก็ไปกับปอกดำไปเอาตรุษเซลดำไปเอากำนันดำไปเอาจันเลนดำไปเอาเวอร์เวียเมียไอเซงเซงบานที่ได้การนับเบิร์ดผมจัดบังอาวิเชียได้ประตูสำแดงจากบังบุ๋มใบโคลงขมังเนอะ
บันตรังบันระหักบันใบโคงขมังเนาะโดยการอบรมจิตระดับวิปัสสนาวิชีน่ะนี่ยำกระไรปัดนริปรับปีสุขีในกุศลได้เยียบานอธิษฐานบานตั้งจัดเจตนาเอาไปได้สุขานน้องดวงจัดไปเยื่อน้องสุนันไปเยื่อนั่งเบื่อไกลเลงเชียงเตวดาไปเอ็นตุปรุงนานาดังอ๊อได้มาสุขัดน้องพลวนเนาะน่ะนั่งเด็กชายในขนมไงนี่ทำไมตัวโมสิกใดมาเพ่งดำใดเป็นเชียเอ่ยเคยท่าเชียมงคลดอกดำโดยขนมพิธีบอลเนี่ยบอลสุเกียรติเกียรติเกียรติเลยฮะจ้ะนะพิธีบอลเนี่ยพิธีเงียดนะขนมพิธีเงียดหนึ่งไงตามรอยนั้นจับตังปีมาปีหรือเสียจุกจุกปวดบริษัทบ้องโอเงียดนิดไงเช็ดนิมนต์ประสังจะแปลประหลาดแดงเฟอร์เฟชนาทำมากระรบตัวเจียทำมาตราดาวตะเวนียนางบุญเดชเลี้ยงเฟชนาเกรดใบมันสบายแต่น่าจะเนาะดังสบายนะสบายบานออกเลยด้วยสบายเด่นสบายดังออกเลยนั่นจะเตี้ยนบ่นนั่นเด่นนะจังแบบตัวเองตีเรื่องโลเพะโลเพะตอนละบานเลยนั่นบานสบายแล้วตอนละตะเคาะเกบานนั่นก็สบายได้ในแต่ประเทศเกิดลุยคลานไอเกบานนั่นสบายอย่างนั้นเรื่องโลเพะเราจะบ่นก็ติดชราที่นั่นเด่นอันนี้คืออัตตาสัมปติเกี่ยวกับดาวพรหมดาวกระไดชิมรานขนมครูนคือจับสันดานนั้นตอนแต่บ้านช่วยเนี่ยตีเต้ตอนแต่บ้านสุนทรตอนแต่บ้านบอริชาออกเต้ไม่ออกเจ้าเลยนะออกดูผมรำประศาสนาไอ้ยังกันนาคุณมิชาไอ้บ้านตั้งเลยขนมนุกดาวจ่าดูผมรำประใจบุญเยียดโยมบ้านเชิญมาสบายริเดย์ขนมบอนกุศลบ้านตะตูเตียนอาหารบ้านอ่างน้ำมนต์เนี่ยบอนกุศลเย็ดมัดบองโอนกงใจเลยไงในเจ็ดในบ้านในเชยนอโจรวมเสียเปรตบ้านสระบัวติสนาบ้านจำรานปราญญาสมาดีเจียหาคู่กบาลให้อายเมียนตุนตะโพโจนงจัดเจียหาเพลย์จัดยึดจัดบ้านสอบเกตบ้านดังท่อในสอบนงจัดสินดานนี่คือมันเมนเจริญบ้านเมียบ้านประบ้านเลยบ้านไก่นะในสอบนงจัดนี้ปลุกบ้านสมราชในกาเจดังบ้านจำรานจะได้บำกุศลโจทย์สบายดีเกินทลายอย่าไปด่าครับแต่ถ้าบ้านระบาดนี่ระบาดนู้บ้านดังคืนศพเมื่อศพนั้นศพศพมันเป็นศพงอปิเชียนใช่ไหมศพนั้นศพเปลี่ยนกระดานกระดานศพสะเพียบหยอกยัวศพใดเพียบเป็นเตซ่าศพเปลี่ยนเลยจะบกจะเบาในโลกแพ้นั่นนะไอ้ดาวมาสกได้ศพนั่งบนนั้นศพปิเชียศพอัดหยอกยัวเตะไอ้นั่งทาบานเมียบานประบานเลยบานไก่ก็เตะแต่เมียแต่ออกจากบ้านนู้นออกสบายมันสบายมันเตียนสบายไม่สบายเตียนออกสบายไม่สบายเนี่ยวิจิตรเลยยังกลัวศึกษานะเตียนกลัวศึกษาไอ้เคยแต่สืบเพียรในเจ็ดเจียกุศลนั้นคือเมียนศักดิ์เวทเนี่ยการล้างน้ำมากุศลรวมโดยการออกตรัสสมบัตินี่มันเป็นเจ้าหลี่ไอ้ดำไปติดโจยเงียบโยมไอ้อัดเมียนจังไอ้เงียบโยมอ่ะเลยยี่ตามติดนั่งมันเป็นจังไอ้เงียบโยมอ่ะเลยที่ความรู้มาจำแต่ถ้าดาวแต่กาติดนั่งอ่ะเลยให้บานสมรักในสิ่งใดชอบนำปัจจุบันเนี่ยนั่นคือการได้ส่งไอ้สังเกตินเด็ดเบอร์กลุ่นเองสิ่งใดชอบไอ้สมรัตบานในขนมมหาตุสาวนั้นให้ไอ้ฉันซ้ำสิ่งใดเตรียมอ๋อในเปรตนักเรื่องเคยหายไงกล่าวไทยกล่าวตะเตียนนักถ้าบานเทวบอลปิจัยบุญบานสังเกตอย่างนี้บานเทวพิธีอย่างในมุ้ยอย่างในมุ้ยนักตั้งสบายจัดเตียนนักตั้งสบายจัดเตียนนี่คือเจตการอบรมจัดสมรัตมนุษย์เยอะแต่เมียนไงใครนำเจ็ดจะออกเตยออกเตยเนี่ยเยอะเมียนในสวรรค์ไอเดียนักเมียนก็ออกเตยในสวรรค์ติดจักติดกิจจักนั่งออกเตยติดไอจมูกคืนนึงวิ่งได้ออกเตยนั่งตอบสมบัติวิ่งไปกันไกลนั่งก็เตยแต่ออกเตยได้แต่นั่งบางจังเตยแล้วมันตอนตัดบางชีวิตเตยในขนมวิ่งจักหรือก็บางโอนได้ตอนดาวจักก็ดังครูนถามมุกติดจักวัยวัยขนมปัจจุบันนี้ในขนมวัยนี้มันกันลองเตยกันลองเตยอันอาจับโยกวัยนามุ้ยตกเจริญบอกลุนบานเตยจังวัยลุนไอ้จังวัยระบาดในระดับตีหลังคะแนนในขนมวัยขมิ้นคุณให้จับนี้อัดบานเลยคือมิฉน้ำมิฉน้ำกันลองเตยกับตักโดปลายตรูจังรูปกายจังปลายคางจับอย่างเงี้ยเมียนจับใจบ้านไม่ได้นะบางจังเตยบ้านยันเตยแต่เตรียมเตรียมทัวร์สำหรับ
ยิงได้โจทย์เริ่มไปจังเจรีโรตีปังโรทัวกะกระได้หนึ่งขนมจัดเอาอีกกำลังจัดคือประกาศตีมุ้ยขนมประศาสนาที่สมัยตีสัตเทียนั่งไงจ๊ะแล้วถ้าสัตเทียคนจังเหยียบโยมกับคลับสะบัดคลับลื้อคลับดังให้ปันแต่ถ้าเชื่อจุดนักสำคัญมุ้ยได้สมรับเนี่ยได้เพื่อดำเนินตัวเพียบจังเจรีโรสัตเทียนี่คือกำลังจัดสมรับเอายิ่งเจริญนึกจุดมุ้ยหนึ่งเพียบจังนั่งเจริญนึกได้ยังไงสัตเทียนั่งมายังกรรมสัตเทียชื่อกรรมชื่อถามเพอได้กับรัฐเพอนั่งนั่งเอาพอนั่งเมียนพอดูเชื่อยังชื่อถ้าโยปูในตำนานแต่ดำจังดำโดนดำสบายดำตะลายดำตะปูยังชื่อถ้าเวนั่งดอกชื่อระเบียบจังสัตว์ตัวดอกสตูมได้ชื่อถ้านั่งดำพอจังกรรมสัตเทียนั่งคือชื่อในเลยกรรมเกี่ยวกับปูได้นั่งเอาพอจังไอ้พอวิบากได้การแล้วนั่นเจ้าวิบากบกกรรมอย่างนั้นอย่างนั้นนั่นก็ชื่อถ้าวิบากนั่นก็จะพอบกกรรมเปียตีตะมาจังไม่ชื่อกรรมนั่นปัจจุบันทำนั่นเอาพอไม่ชื่อวิบากนั่นปัจจุบันนั่นทำไปจะพอบกกรรมเปียตีตะคือชื่อสับปรุงจังไอ้ปิจารณาเตยคืนสับโลกนั่นเองคือกรรมมัสกตาสุเทียนั่นคือชื่อถ้าสับโลกนั่นตัวพระจะตามกรรมชื่อสับปรุงจังเรียนใดอ่ะไอ้ชื่อนั่นคือเมียนปัญญาดังเหตุแต่กูชื่อนั่นเจ็บฉบับเหมือนเมียนใจแต่ชื่อได้จะไปจิตเตอร์ดูเตอร์เพราะเมียนเหตุเพราะได้สำรับเอาชื่อไปบางเมียนปัญญากรุบกรองการชื่อนั้นดังจังเตอร์ในจมูกมือเจี๊ยบสำคัญตีบุญให้แต่ตถาคตโพธิสัตย์ชื่อการตรัสดังระบบประเทศตถาคตชื่อระเบิดสมัยสามตุ๊ดพระองค์ทรงตรัสดังเมียนต้องเปรียบเปลี่ยนตัวบางปีปอนปรามรอยสายจะเป็นปีชนะไหมแต่กับพุทธศาสนานั้นก็จะได้เป็นต่อเมาสังเกตอย่างเดียวตีมุ้ยในโกเมกับเพื่อจิตกรรมเรจิตรึเกย์เดียวตีปีในทางไปสลายเกย์เดียวตีใบในปาตะไลบักจองกรองโพวิในนั้นเกย์เดียวตีบุญในสลายลังกาโพปารามเกย์เดียวตีปรามจ่าดาสตราสัพเพในสลายลังกาได้ไอ้ดาวเตยพุทธศาสนาตมบุญโดยหาสตมุยนั่งรบกโคสาจ้าบานไตรปีสยละเพศาเพศาระบังเนศรักเสด็จังการนั่งมาเชียพิศาบะเลยเนศเพะนั่งตุศาสนานั่งเงียนกาบันโตมาอีกเฉยเด่นไอ้เจตีนั่งไปเห็นดีก็ยังเนาะตับปีบาทำเมชาวเตยก็เจตเงียนกาพระโดคเนรเวียงตรุมังศาสนาโหดเงียนตุศาสนาในแข่งในคลาในแข่งนอกคลาไอ้ตรงมันศาสนาคลาสาบโซนเตยคลาจิมรายมลังเป็นคลาเป็นตาเป็นตาตัวโหดดาวประกุฎตะกร้ายมาปวนเป็นเตยเลยนั่งกับบ้านสาบโซนเตยในเตียนดีนั่งปั่นเตยบ้านมาประดิษฐานเลยสไรลังกาหม่อมต้อมสับสายจินปีสไรลังกาไอ้สบานภูมิเยอะนั่งตั้งปีประกุฎประดิษฐานเตยบ้านปีร้อยสามสิบแปดฉน้ำนั่งกุฎศาสนามาดอนสบานภูมิเยอะแบบปีร้อยสามสิบแปดฉน้ำเต็มยังบานตูกุฎศาสนาอยู่ไว้นะเชียงปีความฉน้ำไม่น่าเต็มนั่งกุฎศาสนาสับสายมาไปขนาดยังไปสับสายเต็มกระตุ้นตีต่างออกดูใช่ไหมยังศึกษาตามเรื่องในพระพุทธศาสนาหนึ่งจังเต้ยังเคยเรียนพระพุทธวจนะถึงเจ้าอันตีให้เขาถึงเจ้าปีกาเป็นในชีวิตดูใช่ไหมแต่ยังก็เชื่อทัพเรศนาสามพุทธก่อนเจ้าแก่บุตรก่อนตรงกลางดังเนียงขยมทรงอ้อแปลกก้นนางอ้อก้นจมูกกาตุสนา